อีหยังหนู เอาหมากแอปเปิ้ลมาฝากอ้าย หมากแอปเปิ้ลอาบยาพิษอีกแล้ว แอปเปิ้ลทานพระ เออ ปาด หนูสิเดินทางก่อนติ มาด่วนคืออะไร ไปเลยเหรอ ไปเลยติ ผู้ปกครองหนูอยู่ไส ไม่ไปบ้านพี่เหรอ ทีมงานคอนวอย คือคนขับรถไม่นะครับ คนขับรถมารับเงินไปเติมน้ำมันเองนะครับ จะได้ไม่ต้องรอกัน คนขับรถทุกคัน เอ้า เจ้าขับบ่จวง ไปแม่ คนขับรถมารับเงินนะครับ เริ่มเจ้าขับรถอะ ไปแม่ จบเติมก่อนแล้วก็มาเบิกเอานะครับ ตอนเย็นครับ อ๋อ หนูมีเอาแอปเปิ้ลให้ลุงวี แล้วหนูก็กินสาลี่เหรอ เอาให้หมดเลย ไม่เอา เอาไปกินเลย ไปกินข้าวบ้านพี่วีไหมหนู ทำไมต้องให้พี่หมดทั้งใจขนาดนี้ เขาให้เบิดสองหน่วยซื่อๆ เขาไม่ได้ให้ใจ เอ้า คือเป็นหลอกเจ้าของคือสั่น เออ เนื้อกินเขาสิหรอ เขาให้หมากแอปเปิ้ล เพราะว่าเขาให้เบิดทั้งใจ ก็ว่าบั่นทอนจิตใจเขาคักยาเนาะ พ้อกันไปแน่แย่กันไปนำพี่น้อง ข้างดีปานนั้นเนื้อกิน คันบ่สนิทบ่หยอกได้อ้ายข่อย คิดโลกในโลกนี่เนาะ ทำไมหนูให้พี่หมดทั้งใจพนาโมดนี่ เขาเอาให้กะฮิบเอา นี่ล่ะเจ้านะ มันนั่งเดินทางไกลอยู่ เป็นหยัง โอ้ย ชอบกันอะ เกี่ยวหยัง คือสิเก็บไว้ คือสิเก็บไว้บ่กินละเนาะ คือสิเก็บ จนว่ามันเหี่ยวก็เก็บ เออ มีคนเครียดแล้วบัดนี้ มีกระเทยเฒ่า สัญญาเฝ้าถนนบ่ได้เทื่อ ไป มีกระเทยเฒ่าห่วงแล้ว บ๊ายบาย เดินทางปลอดภัย เจอกันที่งานลูก อ้ายก็บ๊ายบายน้องค่ะแม่ กินแล้วมันแต่แนวหวาน น้องสิไปแล้ว เออ ปาด รีสอร์ทไรสิถ้ำ พี่ไปไหน ดูแลกันดีๆนะสองคนน่ะ รวมเต็นท์น่ะ เต็นท์ลูก โอเค เออ เฝ้าเก็บของน้องบอก เอ้ย นี่แม่เฝ้าเก็บของ เป็นแนวจันนะ เก็บมาหน่อย บ๊ายบาย เจอกันที่งานลูก ไปเจอกัน